చట్టబద్ధత లేని లంబాడలను ఎస్టీ జాబితా నుండి వెంటనే చట్టబద్ధత లేని లంబాడలను ఎస్టీ జాబితా నుండి వెంటనే చట్టబద్ధత లేని లంబాడలను ఎస్టీ జాబితా నుండి వెంటనే ఆదివాసీ అమరవీరులకు ఆదివాసీల ఐక్యత ఆదివాసీల ఐక్యత జై ఆదివాసీ జై ఆదివాసీ हाँ बस तो रहिए उन्हीं गोष्ठी का बतल जान पर बतल जले केंद्र हाँ इक वेची वेची भाई छठा के ధన్యవాదాలు సార్. గోడం గణేష్, తుడుందెబ్బ జిల్లా అధ్యక్షుని. ఈరోజు ఆదివాసీ హక్కుల పోరాట సమితి తుడుందెబ్బ మరియు అనుబంధ సంఘాలు, మహిళా సంఘాలు, ఏటీఎఫ్, అదేవిధంగా విద్యార్థి సంఘాల ఆధ్వర్యంలో మనం ధర్నా చేయడం జరుగుతుంది. దీని యొక్క ముఖ్య ఉద్దేశం ఏంటిదంటే ఆక్రమంగా లంబాడాల ఎస్టీ హోదాను రద్దు చేయాలని చెప్పేసి మనము ఇవాళ ప్రధాన డిమాండ్. ఎందుకంటే సుప్రీంకోర్టు ఇవాళ తెలంగాణ రాష్ట్ర ప్రభుత్వానికి నోటీసులు జారీ చేసింది. అయినప్పటికీ కూడా ఇప్పటి వరకు కూడా దానికి నివేదిక పంపలేదు. కాబట్టి మీరు తెలంగాణ రాష్ట్ర ప్రభుత్వానికి వెంటనే నివేదిక పంపాలని చెప్పేసి రాయాలి సార్. అదేవిధంగా తరతరాల నుండి ఆదివాసులు అడవి ఆవాసంగా ఏర్పాటు చేసుకుని అడవిని నమ్ముకుని జీవిస్తున్నటువంటి ఆదివాసుల పైన ఫారెస్ట్ అధికారులు దాడులు చేస్తూ కందకాలు తవ్వి ఇవాళ వాళ్ళను భయభ్రాంతులకు గురి చేస్తూ వాళ్ళపైన కేసులు పెట్టడం జరుగుతుంది. దీన్ని వెంటనే నిలిపేయాలని చెప్పేసి మేము ఇవాళ డిమాండ్ చేస్తున్నాం సార్. ముఖ్యమైనటువంటి డిమాండ్స్ తోటి ఇవాళ ఈ ధర్నా చేయడం జరుగుతుంది సార్. కాబట్టి మీరు అదేవిధంగా మేము తెలంగాణ రాష్ట్ర ప్రభుత్వానికి కూడా ఇంకో డిమాండ్స్ కూడా ఏదైతే మాకు ఇప్పుడిప్పుడే ఆదివాసులకు అందుతున్నటువంటి అభివృద్ధి ఫలాలు, అదేవిధంగా ఉద్యోగాలు, సంక్షేమ పథకాలను దృష్టిలో పెట్టుకొని ఇప్పుడే జిల్లా కలెక్టర్ గారు మరియు పిఓ గారు స్పందించి ఇప్పుడిప్పుడే మమ్మలను ఆదుకుంటున్నటువంటి తరుణంలో తెలంగాణ రాష్ట్ర ప్రభుత్వం ఇవాళ బదిలీ చేయడం చాలా శోచనీయం. కాబట్టి తెలంగాణ రాష్ట్ర ప్రభుత్వం వెంటనే స్పందించి ఈ యొక్క ఇద్దరిని కూడా బదిలీలను నిలిపివేసేయాలని చెప్పేసి కూడా మేము ఆదివాసీ హక్కుల పోరాట సమితి తరఫున మేము విజ్ఞప్తి చేస్తున్నాం సార్. అవకాశం కల్పించాలని గౌరవ కలెక్టర్ గారికి మేము రిప్రజెంటేషన్ ఇచ్చాము. ఈ కాగితాలు కూడా ఏవేవి అనేది కొన్ని వేల సంఖ్యలో ఆఫీసులో ఉన్నాయి సార్. ఇంకా ఈ రోజు కూడా మేము ఇవ్వడం జరుగుతుంది. కాకపోతే మా సమస్య ఏంటంటే గత 20-30 సంవత్సరాల నుంచి సాగులో ఉన్నారు ఆదివాసులు, సాగు చేస్తున్నారు. అవి అట్టి భూములకు పట్టాలు రాలేవు. కాకపోతే హరితహారం పేరుతో ఈ ప్రభుత్వం ఏం చేస్తుందంటే మొక్కలు నాటడం, కందకాలు తవ్వడం, దానివల్ల మాకు చాలా ఇబ్బంది కలుగుతుంది. కాబట్టి ఈ ఫారెస్ట్ శాఖ వారికి మీద ఆ తర్వాత ఇక్కడ ప్రభుత్వానికి ఏంటంటే ఇప్పుడు ఆదివాసులు సాగు చేస్తున్నటువంటి భూములలో కందకాలు తవ్వడం నిలిపివేయాలా. ఇంకా రాని వాళ్ళకి హక్కు పత్రాలు వచ్చేటట్లు పై అధికారులకు మీరు వినిపిస్తారు. మేము సాగు చేస్తున్న భూమిలో బలవంతంగా ఫారెస్ట్ వాళ్ళు వస్తే మేము వాళ్ళని ఎదుర్కొంటాం. ఈ విషయం ముందస్తుగా మీ ద్వారా ఆయా శాఖ అధికారులకు వినిపించాల్సిందిగా విజ్ఞప్తి చేస్తున్నాం. సరే ఇంకా ఈ వైపు ఉన్నారా? ఒక్క నిమిషం. సరే మీకు 2-3 విషయాలండి. మొదటి విషయం అటవీ హక్కు పత్రం. అటవీ హక్కు పత్రం సంబంధించి ఏదైతే కట్ ఆఫ్ డేట్ 23 డిసెంబర్ 2005 ఉన్నట్టయితే ఇంకోసారి మేము అన్ని చేసాం. మా దగ్గర వివరాలన్నీ కూడా ఉన్నాయి. మేము ఖచ్చితంగా చేస్తాం. చేసే ప్రయత్నం ఖచ్చితంగా చేసే పద్ధతి మాత్రం. రెండవ విషయం, ఎవరి దగ్గర అయితే హక్కు పత్రం ఉంటుందో అలాంటి భూములలో ఫారెస్ట్ వాళ్ళు ఖచ్చితంగా చెప్తారు. లాస్ట్ 1.5 yearలో ఐటీడీ తరఫున డూప్లికేట్ పాస్బుక్స్ ఒక 2000, సక్సెషన్ కేసెస్ ఒక 1500 మందికి కొత్త పాస్బుక్స్ ఇచ్చాం. కాబట్టి ఇప్పుడు మోరల్లెస్ అందరి దగ్గర కూడా హక్కు పత్రాలు ఉన్నాయి, లేకుండా మాత్రం వదిలేరు. కానీ ఒకవేళ అప్పుడు మిస్ అయిన వాళ్ళు ఉన్నట్టయితే వాళ్ళ దగ్గర నువ్వు ఖచ్చితంగా పూర్తి చేస్తాం. బాధ్యత మాది. అదే సరే వెళ్ళిపోతే బాధ్యత కాదు. ఆల్రెడీ ప్రాసెస్ మొత్తం కంప్లీట్ చేసాం. మనకు తెలుసు. కాబట్టి ఎవరు కూడా మిస్ కాదు. ఎందుకంటే మీకు చాలా జెన్యున్ సమస్య. మన ఎంపీ గారు వచ్చిన కూడా అదే విషయం చెప్పారు. ఏం చెప్పారు? సరే హక్కు పత్రాలు ఉన్నాయి, కానీ ఎక్కడ ఎవరిని ఇబ్బంది పెడుతున్నారు హక్కు పత్రాలు ఉన్న దగ్గర ఆ వివరాలు నాకు స్పష్టంగా తెలియజేయాలి. నాకు ఇందాక వచ్చేప్పుడు పొద్దున వాళ్ళు చెప్పారు, చించుపాడు గ్రామంలో సార్, చించోలి గ్రామంలో సార్, అంత స్పష్టంగా చెప్పినట్టయితే నేను కూడా ఖచ్చితంగా డిఎఫ్ఓ గారికి, ఇద్దరు డిఎఫ్ఓలు కూడా ఖచ్చితంగా చెప్తాను. బాధ్యత మాది, మీకు ఎక్కడ ఇబ్బంది కాలేదు. నెక్స్ట్
రెండో ఇష్యూ వచ్చేసి టీఆర్టీ వెరిఫికేషన్. టీఆర్టీ వెరిఫికేషన్ చాలా పకడ్బందీగా చేశాం. సమయం కొంత ఎక్కువనే తీసుకున్నాం. ఎందుకు? చాలా సమస్య ఉంది. మీరు కూడా చాలాసార్లు రిప్రజెంట్ చేశారు. బాధ్యత నాకు ఉంది కాబట్టి 1-2 సార్లు వెరిఫై చేశాం. ఏదైనా రూల్ ప్రకారం చేస్తున్నాం. లిస్ట్ అయితే కూడా కలెక్టర్ గారికి పంపించాం. మొదటి లిస్ట్లో ఏదైతే ఉంటుందో దాంట్లో 140 మంది ఆదివాసీలు సెలెక్ట్ అయ్యారు. ఆ లిస్ట్ కూడా మొత్తం మేము బయట పెట్టాం. రిమైనింగ్ కూడా ఏదైతే ఉంటుందో 1-2 సార్లు వెరిఫై చేసేసి మా రిపోర్ట్ కలెక్టర్ గారికి పంపించాం. కలెక్టర్ కూడా అప్పిలేట్ ప్రొవిజన్ ఇచ్చారు. తను కూడా ఇంకోసారి మొత్తం కూడా వెరిఫై చేసి క్లోజ్ చేస్తారు. ఎక్కడ కూడా నాకు ఇబ్బంది కానివ్వాలి. మూడో ఇష్యూ ఏం చెప్పారు? నెక్స్ట్ మన ట్రైబల్ అడ్వైజరీ కౌన్సిల్ మీటింగ్ అయింది. ఆ రోజు మేము ఏం చేసామంటే మొత్తం మనకు 58 శాఖలు ఉన్నాయి. అన్ని శాఖలలో LST ద్వారా భర్తీ చేసే ఖాళీలు ఎన్నైతే ఉన్నాయో 6 నివేదిక కూడా మేము సమర్పించాం. ఎందుకు? మీరు అడిగి జెన్యున్ సమస్య. మా ఖాళీలు మాతో పూరించండి సార్. వాస్తవమే ఆ రిపోర్ట్ కూడా మేము చేశాము. ట్రైబల్ అడ్వైజరీ కౌన్సిల్ మేము పంపించాం. మొత్తం మా దగ్గర 2 వేకెన్సీస్ ఉన్నాయి. 58 శాఖలలో ఈ 4 జిల్లాల్లో రిపోర్ట్ పంపించాం. ఆ రిపోర్ట్ కూడా కావాలంటే మీకు ఇస్తాం. ఇంకేమైనా ఉన్నాయా? అది ప్రపోజల్ మాత్రం చేస్తాం. ఎందుకంటున్నా అంటే ఈ ప్రపోజల్ ఏదైతుందో మన గవర్నర్ గారు నోటిఫై చేయాలి, ప్రెసిడెంట్ గారి అసెంట్ రావాలి, యాక్సెప్టెన్స్ రావాలి. కాబట్టి ఏవైతే ఉంటుందో గ్రామాలు మీరు ఏవైతే అంటున్నారు ఖచ్చితంగా ప్రపోజల్ ఫార్వర్డ్ చేస్తాం. లీవ్ ప్రాసెస్ ఫాలో అయ్యాం. ఎక్కడ ఏ సమస్య ఉన్నా కూడా ఉంది కాబట్టి వాళ్ళు మాకు కాగితాల రూపంలో మాకు తెలియజేయచ్చు. రెండో ఇష్యూ వచ్చేసి వాళ్ళు అడిగింది మన ఎవరైతే ROF హక్కుపత్రాలు ఉండి వాళ్ళ పొలాలలో వాళ్ళ పంట పొలాలలో ఫారెస్ట్ వాళ్ళు కందకాలు దొరుకుతున్నట్టయితే ఫారెస్ట్ అధికారులు క్లియర్గా ఇన్స్ట్రక్షన్స్ ఇస్తాం. అలా చేయదని చెప్పాం. ఇంకోసారిగా రాత్రి